大自家好，又係𠊎，𠊎又來咧。𠊎係麼儕？凱文老師，無毋著。派對有氧又愛來咧，跈等𠊎來跳派對有氧就著咧。今晡日乜係來開party，今晡日開麼儕个party呢？Lady Gaga，Lady Gaga个，好無？欸，你頭前先來練習一下這基本舞步，來踏步來，欸，踏步開始。哦，因為Lady Gaga个舞蹈可以訓練哪片呢？腰部。好，來，後背。轉來，後，頭前，後，頭前，後點，正轉來，腳尖往後背，點一下，轉來。欸，較大條欸。點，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 欸，恁樣就著咧，較遽兜欸，來，右，左，and右，左，右，左，右，左，欸，正好。欸，還有。欸，四、三，慢个就好，慢个，慢个。好，等下腳尖、膝蓋會朝向旁邊，然後扭腰。等下，欸，你講一下，鍛鍊腰部是嗎？還有扭腰，扭腰，腳尖、膝蓋愛向旁邊。肩膀，愛夾好啊。欸，當好。扭腰。過兩擺哦。Tempo, go。欸，當好，呵，呵。欸，扭腰。好，來，踏步。還有無？欸，這後點步。哦。好，等下旁邊點，左邊點，點，踏下去，一、兩、三、一、一、兩、停，一、兩、停。打開，合起來，梆梆停，梆梆停，梆梆停。手骨，拿落來，上，下，上。欸，手骨跍下來。呼，呼，呼。中間，打開，中間。欸，變做側蹲步。然後，來，後點步開始，Go！肩膀，高啊！點後點後點後點，來！側蹲。跍下來點。再過一擺，後點步，欸，扭腰，肩膀，腳尖、膝蓋愛向旁邊哦。側點步，跍下來。好，來，踏步，踏步，踏步。好，恁樣點三下，一、兩、三、四，一、兩、三、四，兩、三、四，兩、三、四。點點抬膝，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 抬膝，抬膝，點點抬膝，點點。一。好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 ，來，踏步，踏步。好，轉過來，腳骨打開。一片跳兩下，pony，pony，跳兩下，跳兩下。一二三四。棒，棒，一兩三四，一兩三四。四、三、二，來踏步。來跳四擺，四、三、二，踏步。欸，像小馬跳，有無？像騎馬一樣个，棒棒棒棒棒棒，踏步。轉過來，棒棒棒棒棒棒，踏步。好，來，踏步，這片踏步愛加速哦，來，上，上，上，踏步。轉過來，右上，左上，踏步。做得無？轉過來。欸，像指揮交通樣欸。踏步，喂，幹麼啥？上背下背啊，來，上，下，上，下，欸。出來，go，上，下，上，下，踏步。來，打開。愛心。右，左，愛心，有無？右，左，愛心。右，左，愛心。右，左，愛心。右，左，來，踏步。好，上背開始。愛心。轉過來，棒棒棒棒，開開愛心，踏步。轉過來，上下，棒棒棒棒，開，愛心。有聽到無？轉過來，上下上下右左愛心。轉過來，上下上下右左愛心。小馬跳四擺。做過上下，棒棒棒棒，呼，踏步，欸，當好。啊，轉過來啊，好啊，小馬跳，go，一，two，three，去，做過。欸，踏步當好。轉過來吧，小馬跳。欸，上下，棒棒棒棒，開，愛心。好，來，踏並。後點步，and後點步。And four, three, two. 側點步，打開，打開，打開，愛跍下來，愛記得。跳三下，開始，開始。小馬跳，手上下，打開，愛心，小馬跳，上下，打開，愛心，來踏步，會無？好，恁呢，跈等音樂，Lady Gaga的Judas，麻煩。來，吸氣，吐氣，雙手，好，來。轉一圈。還有一擺。後點步。欸，想像你係Lady Gaga。側點步。小馬跳。手肘上下。小馬跳。上下。開。這邊。搖，搖。Mambo恰恰。搖。搖。Mambo恰恰。打開。再一擺。後點步。側點，過好了。小馬跳。上下，打開，愛心，baby。搖。Mambo恰恰。搖。Mambo恰恰。好，來伸展一下，腳跟前前放下來。好，來大腿。來彎腳。大腿。來打開來，右手。來，頂背手肘。換片，左手。手肘。來，右手上吸氣。左手。頭前下來。上過來。下來。小馬跳。繼續。做個上下。小馬。搖。Mambo恰恰。搖。Mambo恰恰。手肘打開。有簡單無？Lady Gaga个舞就係恁樣仔，承蒙大自家，恁仔細。